ตังเฟ้นี่ แต่ละฮีตแต่ละตี้ก็บ่ใจ้เหมือนกั๋น ถ้าว่าเป๋นตังเฟ้นี่ ถ้าไหว้วันก๋านบ่จุใจ๋นะ ศรัทธาตังหลาย บ่จุใจ๋ นี่ยังถือว่าบ่จุใจ๋ ตังเฟ้ ถ้าว่าเป๋นเหล็กเป๋นหลัว เปิ้นจะบ่ซื้อวันก๋าน ถือว่าเป๋นวันแฮงแหมหม้อ อ้อ แล้วเฮาก็ได้ไปผ่อบางปฏิทิน บางอย่างตี้เปิ้นแนะนำมา ก๋านจะซื้อรถซื้อลา เปิ้นก็แนะนำหื้อเป๋นวันก๋าน เฮ้อ นี่มันก็เหมือนกั๋นแหมหม้อ เออ อ้อ เพราะฉะนั้นเอาอย่างใด ก็ถามเปิ้น จะเอาอย่างในปฏิทินก่อ จะเอาอย่างในหนังสือเล่มนั้นเล่มนี้ก่อ ถ้า เออ เอาอย่างบ้านเฮา ถ้าเอาอย่างบ้านเฮานี่ มานี่ คนเกิดวันหยัง วันนี้เป๋นวันหยัง อ้าว เพราะฉะนั้นจะซื้อรถซื้อลาหื้อเว้นวันนี้ อย่างอั้น อย่างอี้ อย่างอี้ อย่างอั้น จี้หั้นจี้นี่ แน่ มันก็เปิงใจ๋ อ้อ เป๋นหยัง นี่ฮ้ายบ่ดี ต้องมาเปิงกู จิ โอ้เต๊อะ ประกั๋นบ่ได้เฮ้ย อย่างกะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แต่ตุ๊เจ้าเนาะ เฮาจะเยียะอย่างใดได้ พระคือผู้บำบัดตุ๊กข์ พระคือผู้บำรุงสุขตังจิตตังใจ๋อะ เพราะฉะนั้น เฮาก็จ๋ำเป๋นเปิ้นมาหา เปิ้นมาปึกษา เฮาก็จ๋ำเป๋นต้องได้จ้วยเหลือ เกื้อกูลหนุนนำซึ่งกั๋นและกั๋นเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง บ่ได้หื้อขาดตก บ่ได้หื้อบก บ่ได้หื้อพ่อง หื้อไปต๋ามจ้อง ต๋ามแนว ต๋ามตาง เพราะฉะนั้น วันนี้อาตมาภาพก็พยายามนะ จะเล่าหื้อจบ จะเล่าหื้อหมดหื้อเสี้ยง ก็เรื่องของหยัง พระมหาอุปคุตดู เฮาเล่ามานี่ 3 อาทิตย์แล้ว บ่จบเต้าเดียว เอ๊ะ ยังบ่จบ ก็ยังว่านะเนาะ เออ กั๋วจะเล่าเข้าหาเนื้อเรื่องก็แวะหั้นแวะนี่ เปิ้นโทรมา เฮาก็ฮับ เปิ้นตั๊กมาตางเฟซบุ๊กไลฟ์ เฮาก็ตอบ ก็มันหันส่องหน้าหั้นแล้วเนาะ จ้ำตอบก็สีบ่เปิง เอ้า อาสะก็เปิงอาสะไหล มันก็จะใค่ก็เปิงป๋าจ่อม กิ๋นเข้าไปตวยกั๋น มันก็ตึงลำ แม่นก็กิ๋นซ้า กิ๋นลาบ มันจะมีก้าจิ๊นอย่างเดียว ตี้มันจะลำก็ต้องกับผักกับไม้ แม่นก็จิ๊นนิดผักหน่อย มันจึงอร่อยลงคอ เพราะฉะนั้น ในเมื่อเฮาได้หันต่อต๋าเปิ้นตั๊กเข้ามา เฮาก็จ๋ำเป๋นได้ต้องได้ตอบ นี่ เปิ้นโทรเข้ามาหาเฮานี่ แกก็อดได้มือหม้อหื้อกูกำนะ สดมาก็โทรกดฮับ อู้กั๋นออกวิทยุ แล้วก็ม่วนตวยโล เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮ้ย ขออนุญาตแวะปั๊มก่ำ กิ๋นน้ำ เนี่ย ศรัทธาตังหลาย ซึ่งวันนี้อาตมาภาพก็จะได้มาเล่าหื้อมันจบไปเหียเนาะ เฮาได้เล่ากั๋นมาเถิงต๋อนตี้ว่าพญามารนะ เข้าไปฮบ ผาบต่อต้ากับมหาอุปคุตตะเถระเจ้า โอ้ พญาวัสสวดีนะ วัสสวดีมาร ต๋นเป๋นเจ้า ต๋นเป๋นเก๊าอยู่สวรรค์จั๊นตี้หก โอ้ พระมัต เจ้าจั๊นหยัง จื้อเปิ้นนึกออกหั้นละโล วัสสวดี อี้ยะ เป๋นสูงจั๊นสวรรค์ตี้จั๊นสูงตี้สุด มีตวยกั๋นหกจั๊น พระเจ้า ยศของพญามารเฮานี่ ยังเป๋นมหาราชสวรรค์จั๊น ยังเป๋นเจ้าแห่งกษัตริย์ เจ้าแห่งเตวดาจั๊นตี้หก เป๋นเทพฝ่ายมารเหรอ ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ จะได้อู้ จะได้จี้แจ๋ง แสดงไข ได้อู้จ๋า ได้พรรณนาหื้อฟังวันนี้นะ จะกะว่าจะหื้อจบวันนี้อะ อ้อ เนาะ เอาครับ จบวันเนี้ย มีตี้ไหนก็จ๋ำเป๋นเอาไว้ มีอยู่ตรงใดก็จ๋ำเป๋นต้องได้อู้ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ถ้ามีเสียงรบกวนคุบๆ คับๆ เฮาก็ต้องขอสุมหมอก ขอสุมมา ขออภัยซึ่งกั๋นและกั๋นตวย เพราะว่ากั๋นได้ออกรายก๋านอัดในวันนี้ ก็ยอดก็มีก๋านเผียวกั๋นพอด เออ นะครับ เฮาก็มีก๋านจัดแจ๋งนะ จะได้อู้ จะได้จ๋า อาตมาภาพก็จ๋ำเป๋นจะต้องได้ย้ายออกจากห้องอัดแหมห้องนึ่ง ต๋อนนี้นะ ก็จะมาอัด มาอู้จ๋าออกในรายก๋านแหมห้องนึ่ง ก๋ำตังวิทยุ ก๋ำตึงโทรศัพท์ ออกมานี่ เปื้อจะมาได้อู้จ๋าปะปบในตี้ตี้มันเงียบๆ หน่อยนะ ถ้าว่าไปตี้ตี้มันเดียด มันดังนะ มันก็จะม่วนกับศรัทธาตี้ฟังเนาะ ว่าจะนั้น ปี้ฮู้สอง น้องฮู้นึ่ง หื้อซึ่งใจ๋กั๋นและกั๋นเอาเนาะ ศรัทธาตังหลายนะ เฮาก็จะได้เล่าอะนะ มานี่ เล่ามาเถิงต๋อนไหน ศรัทธาบรรดาป้อแม่ปี้น้อง ติดค้างไว้กั๋นเมื่อต๋อนตี้แล้ว โอ้ พญามารฮบกับพระมหาอุปคุต เป๋งเป๋นหยังไปก็โดนพระอุปคุตวก พระอุปคุตยับได้ จับได้เหียหมด โอ้ เยียะใดอะกูกำนั้น โอ้โธ่ บันดาลพายุ สายหื้อไปตกต้องงานตานธาตุ 84,000 ดวงของพญาอโศกมหาราช เต้อ พระมหาอุปคุตก็จัดก๋านเลยโล ว้าย ฝนมาปุ๊บ ยกดอยไปบัง ฮ่า ลันลันลัน รอดไปแล้ว ปะโธ่ ปะโธ่ เยียะอย่างใด พญามารก็บ่จะยอมแป๊เด้อนะ ดลบันดาลฝน เป๋นหยัง ฝนกรดโล โอ้โธ่ พระมหาอุปคุตก็ปัดเป่า วัดโตโอกขะโยก ไปตกตี้อื่น ไปตกตี้ไก๋ ย้ายไปขับกิดขับไหว้ ปาดโธ่ พญามารเป๋นตี้ขด เป๋นตี้ไหม้ เยียะจะใดก็ตึงสู้คนเฒ่านี่บ่ได้โล เนี่ย ศรัทธาตังหลาย หยังกับบ้านเฮาโล ว่านะ เฮาก็อดหยังกับว่าโธ่ ลมหลวงลุกตี้ไหนมา ต้านพระอาจ๋ารย์เสน่ห์กาหลง เฮาก็กั้นผ่อ เปิ้นเอาออกของบ้านเปิ้นปู้น ตำก่อนบ้านเฮานี่มันจะมีนะ วัดห้วยแหนหังตุ๊นี่ ฟาดแจ้งลึ่ง บาดโธ่ ไม่มีอะไรเกิดขึ้น ต้านเสน่ห์กาหลงเอาลงบ้านปู้น ฝนตก เฮายังนั่งตี้หัวอยู่เลย เสน่ห์กาหลง ฝนตก มึงเอ้ย อะกะ หลังคาฟ้าแจ้งลึ่ง บ่มีแม้แต่เม็ดเดียว เฮาก็บ่จ่างได้ ก่ำลังหาต้องหลายอยู่นะ อะโธ่ ปะโธ่ สดออกไปนอกแหงนผ่อบนฟ้าก็ยังแจ้งลึ่ง เอ้า สักบึดนึ่ง มีน้ำ เป๋นเม็ดฝนเม็ดใหญ่ มันก็ตกใส่หน้าผากเบ๊ะ ปาดโธ่ เผิงเสน่ห์กาหลงเอาลงเอามึงเอ้ย แล้วเฮาก็เถียงกึ๊ดในใจ๋ มึงจะตกตึงจะเนี้ยกะ เยียะกะ ฟ้าก็แจ้งลึ่งอยู่นะ ถ้าบทมันนี่มิดมิด กูก็ยังจะเจียเยียะกะ เดี๋ยวสักบึดนึ่ง ปาดโธ่ ลมลุกไหนบ่ฮู้มา เฮากำลังหาเยียะก๋านอยู่ ได้ยินเสียงตก ลุบลับ ลุบลับ ลุ่มล่ำ ลุ่มล่ำ ขอโธ่ ออกไปแหงนผ่อนอกจายคา วาย ใบไม้ปิววุ่นวุ่น ตึ้ง ตึ้ง มาปาดโธ่ มาตางใดป้อเฮย เยียะกะ ปาดโธ่ มาแล้ว จัง หลัง โอ้ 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 เสียงลุกไหนเป๋นไหนบ่ฮู้มา มืดฟ้าบดฝนลุกตางใดบ่ฮู้มา เฮามากึ๊ดสภาพ เออ สมัยยุคพระมหาอุปคุตก็ถ้าจะมาจะเนี้ย เยียะกะ ปาดโธ่ เอาไหนไปตันไหนยัง ฟ้องก็เอาผ้าตี๋เก่ามาฝาก เฮาก็บ่จ่างจะได้ไปยืมของเปิ้นมา บ่ใจ้เปิ้นเอามาฝากอะ เฮาก็เอามามุงศาลา มาต่อไว้ ตี้เฮาได้นั่งปั๋นปอนยามวันออกพรรษานั่น โอ้ ยามปี๋ใหม่เปลี่ยน พ.ศ. นั่น โอ้ เฮาแป๋งไม้เป๋นโครงไม้ย่า อ๋อ แม่นก่อ กูเตียก็นั่งปั๋นปอน ยะถา วาริวหาปูราปะริปูเรนติสากะลัง เอาผ้ามามุงมากังมาบังแดดกาบ่าส่อง เจ้าปี้นายน้องนั่งเซาะนั่งส่อง ยกมือไหว้สา ฮู้ ยุง ปาดโธ่ ลมจะมาตั้งหังเปิ้น เอาก้ำจ่างแล้วก็จักไว้ ปาดโธ่ จักแหมแจง แหมแจง ยกซัวะแจงนี่ไปจักแจงปู้น ปาดโธ่ หยังเป่งยั่วยั่ว เป๋นว่า มันปึกด้วยก้น ปาดโธ่ โล่นไปวกตังปู้น อะโลอะโตนมาปกใส่เฮา มาปาดโธ่ เปาะซัวะละนี่ วันพูกก็มาเก็บ เยียะกะ อยากจะได้อะ แม่นก่อ ฮู้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮามากึ๊ดปอปาดโธ่ พระมหาอุปคุตก็มาป้องพญามารได้กู้อย่างกู้อันแต๊ ดลบันดาลเป๋นโคใหญ่ พระมหาอุปคุตะเถระเจ้า ก็แป๋งเป๋นเสียโค้งเฒ่าเลยเต็กงัว อ้าว ปาดโธ่ แป๋งแถลงมาเป๋นนาคเจ็ดเศียร นี่ พระมหาภูกระดลบันดาลมาเป๋นหยัง ขุดยุ่มนาคก็ไปขว้างนอกฟ้า ป๋าหินปานตกจักรบาลปุ้นดังบ้า เฮ้ย ฝากใจ๋ไปกับนก มันไปตกตี้บ้านเออ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันไปตกออกฟ้าป๋าหินปานปุ้น ดลบันดาลหยังยักษ์ตั๋วใหญ่หรอ ย่างตึ้ง ตึ้งเข้ามาพ่องกั๋นอยู่ในงาน กิจกรรมก๋านงาน เปิ้นยังตามแล้ว อย่า โอ้โห อะไรมานี่ ว้าย แย่แล้ว พวกเรา พวกเรามาดูที่นี่เร็ว อะไรนี่ ฮะ ตอนนี้อะไรมา ว้าย พวกเราอยาก เร็วๆ พวกเรา พลัง เร็วๆ รีบๆ หนี เร็วๆ ระวังมันจะจับพวกเรากินนะ เร็วๆ พวกเรา เร็วๆ เร็วๆ เข้าไปหากั๋นหน่อย พระเอาผู้ขุดออกมาหันใส่หลอด ป๊าดโธ่ ดลบันดาลเป๋นยักษ์ใหญ่กว่าอะ แอ ขะแม่ เต๊อะเต๊อะ ฉากมองยอกก็บนหลัง เอ๊ะ หลังแอนะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง พญามารก้านโด เดี๋ยวนี้ ตี้ตึกกะโล บ่ได้โลเล ก็ต้องเอาด้วยกุน บ่ได้นิมนต์ก็ผจญด้วยคาถา ตะ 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 กูจะไปยอมก้านได้ยังไง เราจะยอมแพ้ไม่ได้ กับมหาเถระรูปนี้ เราจะจัดการเอง เราจะแปลงกายเป๋นวัยรุ่น เป๋นมานพหนุ่มเข้าไป ดังนั้น ดูสิ ท่านจะรู้หรือเปล่า เสร็จข้าแน่ อุปคุตเอ้ย มหาเถระเตรียมตั๋วโดนข้าเอาคืนได้เถิด ว่าแล้วปุ๊บ แถลงก๋ายเหรอ โอมมนต์คาถาแล้วเหรอ โอม จงรัก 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 จงลง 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 ปาดเต้า จงลง มนต์ซ้ำโกรธ ปาดเต้า มนต์คาถาแล้วปุ๊บ แถลงแป๋งก๋ายเป๋นมานพหนุ่มเหรอ ปิ๊ง คราวนี้พระมหาอุปคุตต้องเสร็จเราแน่ๆ ต้องตกหลุมเราแน่ๆ เดี๋ยวเราจะแกล้งเข้าไปกราบท่านก่อน นะเด้อ กราบเข้าไปอะกะ ก็แกะ ก็แกะ ละละละ เดินเข้าไปอย่างสง่าผ่าเผย อะโต้ รูปงามแม่นโล แป๋งร่างอะ อะโต้ พญามารแถลงอย่า หล่อก็หล่อ เป๋นออกไฟเมี้ย เมี้ย ผ่อไปยังพระเอกหนังสมัยใหม่นี่มั่วเนาะ อะโต้ สดเข้าไปกราบพระมหาอุปคุตตะเถระเจ้าเหรอ กราบหนึ่ง พุทโธ มินะโธ กราบสอง นะโม มินะโธ กราบสาม สังโฆ มินะโธ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันก็มีตึงมาดี มันก็มีตึงมาฮ้ายโล เข้าวัดเข้าวานี่ อะโต้ นี่พระมหาอุปคุตก็นั่งอยู่หั้นส่องหน้า พญามารก็เข้าไปกราบเหรอ กราบเหรอ ข้าแด่มหาเถระ บัดนี้ข้ามาแอ่วงาน ก็เลยจะขอมาพักกับท่านสักหน่อยหนึ่ง ว่าจะมาขอของดีกับท่าน ท่านพอจะมีให้เราไหมวะ เออ ท่านมาขอของดีกับเราอย่างนั้นเหรอ ได้จ้ะ มานพหนุ่มน้อยเข้ามา เรามีวัตถุมงคล เนี่ย เป๋นเหรียญสำหรับไว้ห้อยคอ มา เดี๋ยวเราจะเอาห้อยคอให้วะ พญามารกึ๊ดในใจ๋ อย่างนั้น สุดท้าย ท่านก็จะตกหลุมพรางของเราที่เราขุดไว้หลอกท่านมา ถ้าเข้ามาใก้ๆ เราจะดลบันดาลให้ฤทธิ์ของเรากระแทกตัวท่านไปตกตี้ไก๋ๆ เข้ามาเลย พระมหาอุปคุตเข้ามาเลย ตี้มหาเถร ว่าโต้ ฮู้เรื่องโคตรก็ไปไก๋ พระมหาอุปคุต เต้อ พระมหาอุปคุตก็เป๋งเป๋นบ่วงโล มัดห้อยคอหื้อ เอาเปิ้นว่าหังว่าเป๋นวัตถุมงคล โล ตี้แต๊ไปใจ้หยัง ศรัทธาตังหลาย เกยได้ยินก่อ พระอุปคุตมัดมารนั่น เต้อ เป๋งหมาเน่าอย่า มัดห้อยคอกับก่อนก็เป๋นวัตถุมงคลจะดี เต้อ เต้อ ขอบใจ๋มากจ้ะ ว่าพญามารก่ำลังจะแถลงก๋าย ดลบันดาลหื้ออิทธิฤทธิ์กระแทกกับพระมหาอุปคุตเจ้า สุดท้ายมาแล้วปุ๊บ เนี่ย ไปได้หยัง เต้อ ก๋ายเป๋นหมาสาบตึ๊ สาบตึ๊ง เอ้ย นี่ท่านเอาอะไรมามัดคอของข้าเนี่ย ฮะ มหาเถระเจ้า ท่านทำแบบนี้ได้ยังไงวะ เหลียวผ่อหน้ามหาอุปคุต ใค่หัวอึกอึก ท่านนั่นแหละเป๋นผู้หลงกลของเรา อันนี้คือหมาเน่านะ พญามารว่ะ รถเต้า พญามารเดือดร้อนก็รถเต้า ง่าวไปง่าว ง่าวบ้า มันอยู่ดีว่าบ้าดี เอาหมาเน่ามาห้อยคอคน ปัดเต้า เตะออกไปเดี๋ยวนี้ว่ะ เรื่องอะไรข้าจะเตะ ปัดเต้า ปัดเต้า เจ้นไหนหน้างานปอยเนี่ยบ่แล้ว กูดึงบ่เตะนะ บักอุปคุต เออ เออ พระมายา พญามารเฮ้ย ปัดเต้า พญามารเดือดร้อน ฮ้อนไหม้ ฮ้อนใส่ ฮ้อนปุ๋ม มันก็เดือดร้อนนะกะ มัดหมาเน่าห้อยคอของมันอยู่ปื้นหูดังกั๋นเยียะ ปัดโต้ ขนาดอยู่จัดไก๋ มันยังฮ้อนยังไหม้บัดนี้ อันนี้สมัยก็ปัดโต้อยู่ปื้นหูดังนี่ กูจะไปอยู่ได้หยังวะ โต้พญามารโคตร มหาอุปคุตเตะหื้อเหาะ ผลโจรยานขึ้นสวรรค์ ไปหื้อพญาอินทร์ละ ท่านพระอินทร์ ท่านพระอินทร์ พระอินทร์เอ้ย เออ มีอะไรหรือพะยะค่ะ เดี๋ยวมาช่วยหน่อย ตอนนี้พระอุปคุตเนี่ยเอาหมาเน่ามามัดให้เรา ใผก็มัด พระอุปคุต ปาดเต้อ ข้าก็เตมแหละ ถ้าพระอุปคุตมัดนี่ว่า ชดขึ้นไปจั้น ผมขึ้นไปสูงแล้วนั่นแหม สวรรค์หกจั้น มีใผแก้ได้สักคน ปาดเต้อ ชดขึ้นไปแหม ปุ้น เห็นยังผมหมด เต้ามหาผมก็ไปหื้อแก้กั๋นมัด เออ กูก็ตึงว่าแล้ว ไปไหนมา มาโดนใส่บ่วงหมาต๋ายนี่ ว้า ปาดเต้อ ก็นั่นนักก็ แอะ มันก็เหม็น เหม็น แอะ มหาผม เต้ามหาผมเต็ง แอะ ของเหม็นมือกู กูบ่ไกลเลย เออ ช่วยหน่อยเถิด ช่วยหน่อยเถิด เต้ามหาผม ช่วยกำ ช่วยกำ บัดเดี๋ยวนี้ กูก็เหม็นเหมือนกั๋นนะ กูก็เหม็นเหมือนกั๋นเนี่ย มือข้างนึ่งตึดหูดัง มือข้างนึ่งเตะก็ตึงได้ อดได้ บ่ใผจะมาขอดแต้ขอดว่า บ่ขอดปุ๋มกำ แล้วตี้จะมัดสับตกบ่ใจ้เตี้ย โอ้ มึงไปหื้อใผมัดมา โอ้ ข้าปุ้น ไปปราบมหาอุปคุต เอาหมาเน่ามัดข้า หา ใผก็มัดวะ มหาอุปคุต ปาดเต้อ ถ้ามหาอุปคุตมัดนะ บ่ต้องไปหื้อกูเตะ ไปหื้อกู มหาอุปคุตเตะ เอ้ย กูเตะ เออ กูเตะได้ เออ เดือดร้อนกั๋น เออ เต้อเป๋นอั๊วเป๋นหาก เต้อ เต้อ ตึงเต้ามหาผม ตึงมหาอุปคุต ครับ เต้อ อดได้ก็ปีก ลงมาหาใผอย่างเก่า ศรัทธาตังหลาย ลงมาหาพระมหาอุปคุตโลด มหาอุปคุตก็เอาหยัง อ้อ ถ้าว่าจะฮับปากต้องงานแล้ว งานนี้ก่อน ข้าจะเตะหมาเน่าออกหื้อ ข้าจะเตะหมาเน่านี่ออกหื้อพญานะ พญามารนะ ว่า โอ้ เนี่ย จะได้ เพราะฉะนั้นข้าจะมัดพญามารไว้ตี้ภูเขาเหียก่อน พญามารก็ยอมฮับนะ ศรัทธาตังหลาย โอ้ ยอมฮับ ยอมฮับกับใผ ยอมฮับกับพระมหาอุปคุต หื้อพระมหาอุปคุตปาไปมัดไว้กับภูเขาเหียก่อน เนี่ย ศรัทธาตังหลาย จ๋นกั๋วงานปอยหลวงจะแล้ว ดู นี่ ศรัทธาตังหลาย พญามารก็โดนมัดอันโตโต จิตใจ๋ก็อาฆาตเคียดแค้นนะ จัดโขดนะ คนเฒ่านั้น โอ้โต เถิงขั้นแจ้งจักต๋ำนอย ตอยฮ้ายพระมหาอุปคุตโล โอ้ สมัยตะก่อนพระพุทธเจ้าโล กึ๊ดในใจ๋โล สมัยครั้งเมื่อพระตถาคตะยังมีจีวิตอยู่ ก่ำเกยเยียะข้าปันนี้ บ่เกยเอาหมาเน่ามามัดคอข้า บ่เกยมัดข้าไว้กับภูเขาจั้นอี้ อันนี้พระมหาอุปคุตนี่เป๋นใผ ตั๋วก็เป๋นลูกศิษย์พระตถาคตะ สมณะโคดมบรมศาสดาแต๊ๆ แล้วมาเยียะกับข้าได้จาใด ยังมีจิตใจ๋เมตต๋าสักหน่อยฮ้ายอุปคุตเฮ้ย ว่า โอ้ ยังมาเยียะกั๋นได้จาอี้ พระมหาอุปคุตก็ยังดอก ศรัทธาบรรดาป้อแม่ปี้น้องก็ฮู้หมดนะ ตี้พญามารต๋ำนอยนะ แต่ก่ำเข้าไปหาเตื้อ จ๋นกั๋วงาน 7 ปี๋ 7 เดือน 7 วันของพญาอโศกสำเร็จเสร็จแล้วปุ้น ปาดโต้ งานปอยหลวงคืนสุดท้ายลอ แห่ขวดตานเข้าแล้วหมด เมื่อเจ๊าเมื่อคืน ตั๋วเมื่อเจ๊ากิ๋นข้าวงาย ตุ๊เจ้าก็ปั๋นปอนโล ยะกาเล ทาทันติ สัพพัญญา วาทัญโญ อิทมัตถะลากะริ ทะทินัง อิเลสุ สุปุเต สุตาเตสุวิ ปะโต้ ตุ๊เจ้าสวดกั๋นวึ่น วึ่น วึ่นโลด โต้ พญามารน้ำต๋าตก อยู่ฮิมดอย โดนมหาอุปคุตมัดไว้ เอ้ย กูบ่ได้ไปอาละวาดสักนิ้ว อะโต้ มันเยียะกูแต๊ มันเยียะกูว่าว่ะ โอ้ กึ๊ดต๋ำก้อยน้อยใจ๋ จ๋นงานป่วยแล้วหมด คืนสุดท้ายดนตรีขึ้นเลย ก่อนจะลา ขอคำสัญญาเสียหน่อย ตึง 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 แล้วก๋านแล้วงานแล้วหมดดีนัก พระมหาอุปคุตก็ซาดมาลอ มาผายมาโผดโปดพญามารน่ะ ได้ยินกำตี้พญามารตำน้อยกูยัง ได้ยินกำตี้พญามารน้อยอกน้อยใจ๋กูยัง แต่เปิ้นก็อยู่ในสมถะ บ่อาจตี้จะป่วยได้ ต้องมีสัจจะโล วันนี้ตั้งใจ๋จะมาป่วยละ นี่ศรัทธาบรรดาป้อแม่ปี้น้อง ว่าพญามารตัดพ้อเลยนะ ตัดพ้อต่อว่าเลย เออ เยียะกั๋นได้แต๊ เยียะกั๋นได้ว่าเนาะ ตั๋วพุทธเจ้าบ่มีฤทธิ์นักกว่านี้ก่อน บ่ยังเยียะข้าจะอิ่มเดียว อันตี้ตั๋วบ่มาเยียะเปิ้นจะนี่ โอ้ ว่ะ โอ้ ก็กึ๊ด เวลานั้นปุ๊บ พญามารตี้เกยกึ๊ดไว้ก่อนหน้านั้นน่ะ ก็มีความมานะทิฐิกระด้างกระเดื่องต่างๆ นั้นลดน้อยลงละ นี่ศรัทธาตังหลาย จ๋นมหาอุปคุตมาป่วยหื้อ เพราะว่าหยังศรัทธาบรรดาป้อแม่ปี้น้อง พระมหาอุปคุตก็เลยเล่าเรื่องบุพจาติก่อนเก่า ตั้งแต่เดิมตี้ ก่อนตี้จะได้มาเป๋นพญามารน่ะ ยุคของใผ ยุคของพระพุทธเจ้าตี้จื้อว่ากัสสปะ ต๋อนนั้นพญามาร ได้เป๋นจื้อว่าหยังศรัทธาตังหลาย เป๋นอำมาตย์ อยู่ในฐานะอำมาตย์ จื้อว่าอำมาตย์โพธิ นี่พญามารนะ แล้วก็อยู่ในเมืองเมืองนึ่ง อันมีพญาจื้อว่า กิงกัสสะ นี่ศรัทธาตังหลาย พญาจื้อกิงกัสสะ ต๋อนนั้นเป๋นยุคของพระเจ้า อันมีจื้อว่าพระพุทธกัสสปะ ยุคนั้นศรัทธาบรรดาป้อแม่ปี้น้อง พระเจ้ากัสสปะเนี่ย ถือปฏิบัตินิโรธกรรมลอ พญาเนี่ย กิงกัสสะเนี่ย กิงกัสสะเนี่ย จะรอไปใส่บาตรลอ โอ้โต้ หื้อใผไปใส่ก่อนลอ ถ้าว่าเปิ้นได้ออกจากนิโรธกรรมมาแล้ว ข้าจะเป๋นคนไปใส่ก่อน เพราะฉะนั้น สั่งเสนาอามาตย์ตังหลายตังมวลเฝ้าไว้เน่อ ในขณะนั้นก็มีมหาอามาตย์อยู่โล มหาอามาตย์ตี้จื้อว่าอามาตย์โพธินี่ ก็มีจิตใจ๋ใค่ทำบุญก่อนนะ ศรัทธาตังหลาย เปิ้นก็ใค่เยียะโล พญาก็บอกว่าหื้อใผเข้าไป เนี่ย สุดท้ายมาแล้ว เนี่ย จะดอศรัทธาตังหลาย คนอื่นก็ใค่ตาน อามาตย์โพธินี่ก็ฮู้ว่ามื้อนึ่งพญาจะไปตาน ก็เลยว่าถ้าจะไปก่อนพญานี่ จะไปถ่วมกับพญาเนี่ย ยุ่งแน่นอน ศรัทธาบรรดาป้อแม่ปี้น้อง ยุ่งแน่นอน โอ้ ยุ่งจะใด โอ้ ก็ยุ่งจะใดอะ พญาเปิ้นสั่งไว้ เพราะฉะนั้นก็เลยตัดสินใจ๋เนี่ย ข้าจะไปก่อนนะ ว่า จะไปก่อนเนี่ย ว่า โต้ ก็บอกหื้อเสนา แล้วบอกหื้อบรรดาทหารองครักษ์ตี้ได้ติดต๋ามตั๋วมาเนี่ย บ่ใจ้ฮ้ององครักษ์เนาะ คือผู้ดูแล ตังข้าทาสและบริวาร เตรียมแต่งแข่งย่อง วันพูกกูจะไปตานหื้อพระเจ้ากัสสปะก่อนเน่อ วะ จะได้ไปตานหื้อมหากัสสปะ จะได้ไปตานหื้อพระพุทธเจ้ากัสสปะ ไป ประกาศมา เป่ากั๋นมา ว่าต่อกองอะโหลอะโหล หนึ่ง สอง วันนี้เน่อ วันนี้เป๋นวันดา วันพูกข้าจะไปตานหื้อแด่พุทธเจ้ากัสสปะ เพราะฉะนั้น คนเฒ่าคนแก่ แม่ญิงก็ได้ ป้อจายก็ต๋าม มาจ้วยกั๋นคาคอกดาขัวเน่อ ฟ้องกำแป๋งสวยเน่อ เจ้า หมู่บรรดา นางนาฏสนม หมู่บรรดาข้าราชบริวารตังหลายตังมวลก็ปากั๋นเข้ามาจ้วยกั๋น พ่องก็มาขุดสวย พ่องก็ไปเก็บดอก โอ้ อยู่เก่าเนาะ พ่องก็แป๋งสวย อันนี้เน่อ แป๋งอย่างอี้เน่อแม่เน่อ อันนี้แม่จะแป๋งสวยกาบ อันนี้ก็เป๋นกาบมันเน่อแม่เน่อ ยาย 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 อันนี้มันจะแป๋งอย่างใดเนี่ย อันนี้เอา บัดนี้เอาหัวปกหางเน่อ เอาบัดนี้ไปเอาหางปกหัวเน่อ แป๋งเอาไปไหว้พระเจ้า มันจะได้ฟีดแหม จ้วยกั๋นแป๋ง จ้วยแป๋งเน่อ เอาเป๋นหยังยายเอ๋ย ไอ้ก็ไปบ่สบายก็ไปฝากฟ้อนกั๋นได้ เอาบ่ได้แม่ใค่ได้บุญ จ้วยกั๋นแป๋งเนี่ยเน่อ คนเฒ่าคนแก่ เอาเถอะ จ้วยกั๋นแป๋งอะ กษัตริย์บรรดาป้อแม่ปี้น้อง ดาฝูงเจ้าไปละ ไปก่อนพญาซ้ำ อามาตย์โพธิก็เข้าไป ก็มีเสนาอามาตย์ทหารของพญาก็ปากั๋นเกิดไป โอ้ ไปไหนท่านพระอา ท่านมหาอามาตย์วะ แล้วโต้พระอามาตย์โพธิก็เตียวเข้าไปละ เสนาอามาตย์ก็เกิดแล้ว จอด ว่าเด้อ ท่านจะไปไหน ท่านอำมาตย์โพธิ ขอยกมือไหว้ อ๋อ อันตัวเรานี้กำลังจะเดินทางไปหาพระพุทธเจ้ากัสสปะ ท่านจะเข้าไปทำไม เราจะไปถวายในการภัตตาหาร หลังจากที่ท่านได้ออกจากนิโรธสมาบัติ อ้าว ท่านเจ้าเมืองสั่งไว้ ท่านเจ้าฟ้าท่านได้สั่งไว้ ห้ามใครไปทำบุญก่อนนะ ว่า ความจริง อำมาตย์โพธิจะจุก็ได้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง ว่าไปเอาเป๋นของพญา เปิ้นผากเอาไปตาน จะว่าอี้ก็ได้ แต่ว่าอำมาตย์โพธิเปิ้นกำเลือกตี้จะว่า เปิ้นก็เลือกตี้จะบอกความจริง หื้อได้บุญนี่ แถมพญาเปิ้นตั้งกฎไว้ ถ้าคนใดไปเยียะก่อนนี่ สั่งประหารโลด จะดอกำนะ จะดอ จะเป๋นนะกะ ศรัทธาบรรดาป้อแม่ปี้น้อง เอาใหญ่ละกำนั้น โต้ โดนประหารแต๊ ศรัทธาบรรดาป้อแม่ปี้น้อง ในขณะตี้ก่ำลังจะประหารน่ะ อำมาตย์โพธิก็โดนจับไว้ตี้ลานประหารโลด ตึงจะได้กุกคอฆ่าฟัน บั่นเนื้อเถือหนังหั้นละนะ ยุคนั้น โต้ หมู่บรรดาเสนาและอำมาตย์ ลุมล้อมแล้วหมดโลด โต้ โต้ ได้เวลาจะประหาร เสียงก๋องดังโลด ตุ้ง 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 ปูน ปูน พญาเสด็จแล้วเหรอ แล้วโต้ เสียงก้องเสียงก๋องออกมาแล้ว ตึง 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 ปก แจ่ ปก ซึ่ง แจ่ ปก ซึ่ง ออกมาแล้ว เอาโต้ หามพญามาเพียงหนึ่งหยั่งหนึ่งหยั่งเหรอ จะมาคุมก๋านประหารน่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง ในขณะตี้อำมาตย์โพธิออกมาคุกเข่ารอพญาว่า พญาก็ถามว่า อำมาตย์ ตั๋วเนี้ย แต่ก็อย่างอี้ เพราะโต้ษนี่มันได้ประหาร ไอ้แกก็ยอมฮับหมดกู้สิ่งกู้อย่าง ได้จุนะ ศรัทธาตังหลาย เนี่ย เหียฮอดจะได้ลงดาบประหาร ใก้จะเถิงเวลาแล้วโลด ศรัทธาบรรดาป้อแม่ปี้น้อง พระพุทธเจ้ากัสสปะก็มาเนรมิตหื้ออำมาตย์โพธิได้หัน เพียงแต่อำมาตย์คนเดียวน่ะ ศรัทธาตังหลาย อานิสงส์แห่งก๋านตี้ได้ทำบุญเนี่ย พระพุทธเจ้ากัสสปะก็เลยบอกก๋านพยากรณ์ว่า อำมาตย์เฮย ในบุญตี้ได้อธิษฐานจาติ ในจาตินี้ ทำบุญกับตถาคตะอันปฏิบัติต๋นมา ตลอดระยะเวลานิโรธกรรม ดังนั้นตี้ต้านอธิษฐานไว้แหมจาติเน่อ เคลื่อนค่ายย้ายไปตังหน้า จะได้ซ้ำเกิดต๋าย จะได้ซ้ำต๋าย จะได้ซ้ำเกิดเป๋นจาติตี้ประเสริฐขึ้นไปยิ่งกว่านี้แหม แล้วพญามารจะได้ทรสะพญาสัพพัญญูตัญญา เป๋นองค์สมเด็จสัมมาสัมพุทธเจ้านะ พญามารนะ จะมีจื้อว่าพระพุทธมัจฉามี นี่ศรัทธาตังหลาย เนี่ยคือจื้อของพระพุทธเจ้าองค์อนาคตตังหน้า ตี้พญามารวัสสวดีมารองค์นี้จะได้ไปเกิด ไปทรสะพญามาเกิด นี่ศรัทธาตังหลาย พระมหาอุปคุตก็อู้หื้อฟังจ๋นพญามารได้ฮู้ โอ้ เลยสำนึกเลื่อมใส นี่ ก็เลยยอมกราบยอมไหว้พระมหาอุปคุต ในขณะนั้น พญามารก็ได้ลั่นปากแล้ว โอ้ ต้านได้มาเตื๋อนสติเฮาจาอี้ ตั้งแต่นี้เป๋นต้นไปปอละ เฮาจะบ่ลงมารังแกเบียดเบียนยุง บ่ลงมารังแกเบียดเบียน บ่ดลบันดาลเหตุก๋ารณ์ร้ายตังหมดตังมวลตี้ได้ดลบันดาลไปแต่ก่อน หื้อได้เกิดบนโลกมนุษย์ใบนี้แหม ดังนั้นต้านต้องก๋านอะหยังจากเฮา ขอหื้อต้านบอกมาเต๊อะว่า พระมหาอุปคุตก็ว่า โอ้ พญาเฮย อันตั๋วเฮานี่เกิดลูนดังจากพระตถาคตะสัมมาสัมพุทธเจ้า ศรีรัตนสักกายะโคดมบรมมหาศาสดาของเฮานี่ ปรินิพพานไปแล้วได้ 200 กว่าปี๋ ดังนั้นข้าก็ขอหยังนักอะเน่อ แล้วต้านจะขออะไรล่ะ ข้าขอหันพระพุทธเจ้าก็ปอ ว่า ปะโต้ ได้ เดี๋ยวเราจะทำให้ เราจะแปลงกายเป็นพระพุทธเจ้าให้ท่านได้เห็น พร้อมกับอรหันต์ทั้ง 80 พระองค์ที่เป็นพระอสีติในขณะนั้น ให้ท่านเตรียมตัวดู ว่าจาอั้นแล้วปุ๊บ พญามารเหาะสยองขึ้นอากาศลอ ดลบันดาลแป๋งก๋ายแยกร่างออกมา องค์แรกก็เป๋นพระพุทธเจ้า มีตึงอรหันตสาวกปางซ้ายปางขวา และพระอสีติ กู้คู่กู้คนหมดตึง 80 พระองค์ เดินบรรลุแถลงก๋าย เดินออกจากป่ามา ปะ โธ่ ต๋อนนั้นมันบ่ใจ้หันกับอุปคุตคนเดียวลอ เจ้าบ้านเจ้าเมืองตี้มาผ่อก๋านป่อยพระมหาอุปคุตครั้งนั้น ก็ได้หันตวยลู่ ปะโธ่ พระอรหันตสาวกตังหลายตังมวล ในยุคนั้นตี้มีอภิญญาญาณดลบันดาลได้ ก็ใค่ได้ ก็ได้ปรากฏหันลู่ โธ่ ตึงมหาเถระ มวลมหาสังฆะตังหลายตังมวลก็หันได้ครั้งนั้น พญามารแถลงก๋ายเป๋นพระพุทธเจ้าหื้อได้หัน เดินออกจากป่ามาลู่ มีอรหันต์ตังฝั่งซ้ายฝั่งขวาติดต๋ามหมด ปะโธ่ แต่ละคนแม่เอ้ย น้ำต๋าปังพึกๆ แอะ พระมหาอุปคุต โอ้ ก่ำลังหาได้หันพระพุทธเจ้าก็ครั้งนี้ โอ้ น้ำต๋าย้อยพึกๆ โอ้โธ่ ลืมคิงศรัทธาบรรดาป้อแม่ปี้น้อง พนมกรลอ ยอพนมกร ตางดวงดอนดอกไม้กราบไหว้ เสียงก็บ่ใจ้หาดี ว่าสดก็ละ ว่าเล่นก็บ่ได้ ว่าเอาม่วน เนี่ย ศรัทธาตังหลาย พระมหาอุปคุตลืมคิงนะ พร้อมกับด้วยพระสงฆ์ ตึงหมดตึงมวลตี้มาดูแล ผ่อเฝ้างาน ตึงพระตี้เก่งอภิญญาญาณ ตึงสองรูปตี้ไปนิมนต์พระมหาอุปคุตมาโลด ลืมคิงหมด หันพญามารมีสัพพัญญรังสีเหมือนพระพุทธเจ้าหมด หลงลืมกราบก่ะ ปะโธ่ อยากกราบปุ๊บ พญามารตี้สำแดงฤทธิ์อยู่ ฤทธิ์กู้สิ่งกู้อย่างดับวูบหมดเลย หายไปกับต๋า ออกมาปุ๊บยืน นึกว่าไปกราบ ไปกราบ ว่าต๋าย เฮ้ย ถ้าข้ายิ้มยอบตันนี่ ยุ่งนะว่า ปะโธ่ มหาอุปคุตก็เลยบอกว่า บ่เป๋นหยังอะ ตี้กราบตะกี้ เฮากราบในพระพุทธเจ้า เฮาบ่ใจ้ได้ว่ากราบพญามารโล ว่า เนี่ย ตังหันมา ศรัทธาตังหลาย พญามารก็เลยฮับปาก จ๋ำลงมาก่อกวนยังโลกมนุษย์ใบนี้ แหมต่อนี้เป๋นต้นไป เน่อ พระมหาอุปคุตตะเถระเจ้าเน่อ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮ้ย จบแล้วเนาะ ก๋านบรรยายประวัติพระมหาอุปคุต ใจ๊ระยะ